bẹ mi. Mai chị vẫn lái nhé. Anh cho chân thua ấy để chưa ăn bàn. Chị lắng á. Ai tôi khi nào mày bàn rồi anh bảo. À bẹ mi anh cũng thua đất luôn. ជាការចាប់ផ្ដើមទេចឹងសូមបងប្អូនទៅមើលហ្គេមនឹងបន្តទៀតតើការគួររបស់ខ្ញុំជាមួយអ្នកពាក់នេះអ្នកណាដែលជានេះទទួលបានជ័យជំនះពិតប្រាកដនៅក្នុងកម្មវិធីមួយនេះតោះទាំងអស់គ្នា